중고 냉장고를 찾고 계신가요? LG 디오스 중고 양문형 냉장고는 여러분의 주방에 완벽한 동반자가 되어줄 제품입니다. 800리터급의 넉넉한 용량으로 대가족의 식료품을 한 번에 수납할 수 있어 장을 보고 오는 날에도 걱정이 없습니다. 메탈 소재로 세련된 디자인을 자랑하며 어떤 주방 인테리어와도 잘 어울립니다. 또한 LG의 우수한 냉각 기술이 적용되어 신선도를 오래 유지해주어 여러분의 식재료를 더욱 맛있게 즐길 수 있습니다. 경제적인 가격으로 품질 높은 중고 냉장고를 소유할 수 있는 기회를 놓치지 마세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.